복종아, 너 내일 삼촌이랑 병원 가야 돼. 너 좀 전에 내가 귤 줬잖아. 맛있었으면은 그냥 있고 맛없었으면 멍멍하고 해봐. 졸려? 주무셔. 이번 영상은 편집 없이 그냥 집이어가지고 제가 편집 프로그램은 따로 안 깔았습니다. 그래서 PC로 작업을 하기 때문에 그냥 지금 집에 저하고 복종이 단둘이 있으니까 이놈의 새끼가 저랑 또 안 놀아줍니다. 그렇게 편집을 해줘도 먹는 거 줄 때만 잠깐 아는 척하고 금방 또 이렇게 나와 있는 거 봐요, 이놈. 너 내일 병원 갖고 내 의사 선생한테 너 주사 너 아픈 거로 두라고 할 거야, 내가 너. 복종, 자, 그냥 자. 잘 자요. 나는 영상 보러 들어가실라니까. 일단 내일 검사를 먼저 맡아보고요. 맡아보고 아니 받아보고죠. 검사 받아봐야 이게 백내장일지 아닐지 알 수 있는 거고요. 내 식구들은 다 그냥 백내장이 아니길 바라고 있고 약으로만 할 수 있으면 좋겠어요. 그러니까 이 녀석이 지금 또 아픈 데가 있어가지고 그 약으로 생활을 하고 있는데 힘들어할 것 같아서 더 그러거든요. 이제 그런 상황입니다. 복종, 또 자꾸 너 외면해. 너 응? 너 먹을 거 줄 때만 삼촌 아는 척하고 너 서운해 너. 그래서 그 내일 오전 10시에 지금 예약을 잡아놨고요. 그냥 좋은 결과가 나와서 복종이가 한 일주일 만에 다시 제주도로 내려갈 수 있으면 좋겠습니다. 조금 원하는 결과가 아니라면 조금 더 길어질 수 있겠죠. 지금 네 얘기하고 있다고. 그래, 자. 자고 내일 병원 간 이후에 기록을 따로 또 해서 소식을 전하도록 할게요.